নীরব রোশেতে আল্লাহ নীরব পাঠিয়ে নবী ধরাতে সুবহে সাদে দেখে ওদে সুবহে সাদে দেখে ওদে এক খুশির তোফান ওঠে আর সেই তোফানেরই জোয়ার মুহাম্মদ মুহাম্মদ তার চেহারায় শুধু চমকায় কোরআনের আয়াত দেখে জিবরিল আমিন পড়ে যায় ধাঁধায় দেখে দাঁড়িয়ে আরশে জমিনেও দেখতে পায় আর মা আমিনা কোলে নিয়ে মা আমিনা কোলে নিয়ে বলে কে দেখবে ছুটে আয় আজ তোরে মোটা তো মদের সোল রারে কোই তু হই না সমতল যে দেখে সে চুমে নেয় যে দেখে সে চুমে নেয় তার কদমের ধুল আজ নূরে মরো মদের সোল का प्यारा लब पर है सुबह आता का प्यारा लब पर है सुबह शाम ये नाम कोई काम बिगड़ने नहीं देता बिगड़े भी बना देता है उस नाम मोहम्मद मीठा मीठा नाम मोहम्मद दिल में बसा के रखूंगा दिल में बसा के रखूंगा मीठा मीठा नाम मोहम्मद दिल में बसा के रखूंगा दिल में बसा के रखूंगा दिल से न जाए इश्क मोहम्मद दिल से न जाए दिल से न जाए इश्क मोहम्मद दिल को संभाले रखूंगा मीठा मीठा नाम मोहम्मद दिल में बसा के रखूंगा दिल में बसा के रखूंगा नाम मोहम्मद गम की ज़बान है नाम मोहम्मद मेरी शिफा है नाम मोहम्मद गम की ज़बान नाम मोहम्मद मेरी शिफा नाम मोहम्मद सन्ने गला नाम मोहम्मद सन्ने गला मैं गम पे सजा के रखूंगा मीठा मीठा नाम मोहम्मद दिल में बसा के रखूंगा बचपन से माँ बाप ने मुझको उनसे इश्क सिखाया है খুব সুন্দর মাহফিল প্রতি বছর আচ্ছা একটু তকবীর হবে কালাম টাকা দেবে তকবীর দিলেই বহুত টাকার আমি বলে দিচ্ছি কালামে নাসিং হোম হচ্ছে তকবীরতে বারাইপুরে হ্যাঁ বিরাট টাকার মালিক গেছে তো যে তকবীর জ্বলে দেবে কালাম টাকা দেবে কি কালাম কি হাসি দেখেন তো না দেখ তকবীর ঘোষণা হয়নি নাকি যাই হোক আমি সব কথা বললাম কিন্তু মেইন জিনিস যেটা ইসলামে সালাম দিতে হবে আসসালামু আলাইকুম রাহমাতুল্লাহি ওয়া বারাকাতুহু এখন আপনাদের সামনে পরবর্তী শিল্পী আসবে তারপর ইনশাআল্লাহ আমরা পরপর নাতের সুর কাশিদা হাম বাড়ি তালা হামদে বাড়ি তালা সকলে গিয়ে শোনাবো আশা করি আপনারা মন দিয়ে শুনবেন কবি শোনো इस दिल में खुदा की मोहब्बत बसा लो इस दिल में खुदा की मोहब्बत बसा लो अपनी चेहरे को नमाज से नूरानी बना लो इस दिल में खुदा की मोहब्बत बसा लो अपनी चेहरे को नमाज से नूरानी बना लो दुनिया की मोहब्बत से क्या मिलेगा दुनिया की मोहब्बत से क्या मिलेगा नबी की सुन्नत से अपनी जन्नत